సో, టైం లేనప్పుడు ఆన్‌లైన్‌లో తీసుకోవాల్సొస్తుంది ఎక్కువ. కానీ అప్పుడప్పుడు ఇట్లా అయితూ ఉంటది. యాక్చువల్‌గా ఏమైందంటే నాని చైనాలో షూ కొనుక్కొని వచ్చిండు లేవని జెప్పి. అయితే ఇక్కడొచ్చిన తర్వాత 3 డేస్‌కే చిన్న కుక్కయితే ఉంటది. కుక్కొచ్చి కొరికేసిందనమాట. అది నైట్ ఎప్పుడో వచ్చి కొరికింది. మార్నింగ్ చూసేవరకు మొత్తం డ్యామేజ్ అయ్యి ఉన్నాయి. అయితే నానికి షూ లేకుండే. సో, అప్పుడే బర్త్‌డే గూడా వస్తుంది. అయితే ఆన్‌లైన్‌లో షూ చూసి ఆర్డర్ పెట్టిండు. ఈ ఆర్డర్ చేస్తున్నప్పుడు ఏమైందంటే నాని సెలెక్ట్ చేసి ఆర్డర్ గూడా ప్లేస్ చేసిండు. నేను ఖాళీ పేమెంట్ చేసినా. కానీ ఇక్కడ మిస్‌కమ్యూనికేషన్ వల్ల షూ అయితే వేరేవి పెట్టేసినాం ఇద్దరం. మేము యాక్చువల్‌గా ఆర్డర్ చేయాల్సిన షూ అయితే ఇవి. అప్పుడైతే ఏజియోలో రెడ్ టేప్ షూ పైన 80% ఆఫ్ అట్లా ఉండే. మేమైతే ఇవి ఇంకా రిటర్న్ ఇచ్చేసినాం. ఆఫర్స్ ఇప్పుడు ఉంటే మీరు ఎవరైనా ట్రై చేయొచ్చు. ఓకే. డు సబ్స్క్రైబ్.